స్వాతంత్ర్యం కోసం ఎందరో మహావీరులు ప్రాణత్యాగం చేశారు. అట్టి వారిలో తెలుగు జాతి యావత్తు గర్వించదగిన మహోన్నత వ్యక్తి అల్లూరి సీతారామరాజు. ఈ రక్తాన్ని కలిగించి ఇంకా లాభాలను తెచ్చిపెడుతున్నారా?
ఇంత చేసిన మిమ్మల్ని ద్వేషించే ఈ ఆంగ్లేయ జాతి అడుగులకు మరుగులకు నిజంగా హేయం. తక్కువ కూలించి ఎక్కువ పని చేయించుకునే ఆ పక్క దొంగలకు ఎదురు తిరిగి తగిన విధంగా బుద్ధి చెప్పండి. వాళ్ళ మంది మందు కూడా సోమగ్రి భయపడి చేయన దాంతో చిత్రహింతలో పోయిస్తూ వాళ్ళ బాలిసాన్ని చేస్తారు. అలా చేయద్దు, అది మన జాతికి అవమానం, చరిత్రకే కళంకం. ఎక్కడో పుట్టి ఎక్కడో పెరిగి ఎక్కడికొచ్చి ముందు గులామల సలాములు కొట్టి మన మంచితనం అలసుగా తీసుకొని అవినీతికి దిగసారి ఆఖరిక మన పాలకులైన ఈ ఆంగ్లేయుల కమలు ఉపేక్షించకూడదు. అనుక్షణం ఎదిరించాలి, అడుగడుగున ఎదురు తప్పకుండా కొబ్బరిగా వెళ్ళి వాళ్ళ స్టేషన్ తొట్టుపట్టాలి, వాళ్ళ మానవతను స్వాధీనం చేసుకోవాలి. కణక్షణం వాళ్ళని సాగుదల కదలండి, కదలండి, సాగించండి, ఎప్పుడో ఎంత భేది సాగించండి, సాయుధ పోరాటం. వచ్చని పచ్చ వ్యక్తులతో మన మండే సీమ అవి ఆడూ కావాలి. వాళ్ళ వాళ్ళ మాటలతో మన కొండ కోడలో విజయ గీతలు మారిపోతారు. ఆ శ్వేత జాతి పరాజయ పరాభవమే మన ఘన విజయం. శాశ్వత స్వాతంత్ర సౌపార్జనమే మన ఏకైక లక్ష్యం. అసంభవం.
ఒరే దుర్మార్గుల్లా, సంధి కనిపించి నన్ను బంధించి చంపుతారా? మీరెంతటి కఠినాత్మలో కఠినాత్మలో నాకు తెలుసురా. అయినా మందలిస్తే మంచి దానికి వస్తారనుకున్నాను, కానీ ఇలా పిరికి పందలై నన్ను పిస్తలతో కలుస్తారు. ఇది భర్త గడ్డరా? ఈ భర్త గడ్డలో పుట్టిన ప్రతి ప్రాణి ఒక వీరాగ్రణిరా. నేను లోని ప్రతి అణు, ప్రతి రక్తం పొట్టు నేల రాలిపోయే వరకు పోరాడుతుందిరా నా ప్రాణి. అలాంటి మహోగ్ర ఉగ్ర జాతికి నువ్వు ఒక లెక్కల కుక్క. ఒరే మూర్ఖుల్లారా, నేనొక్కని చనిపోయినంత మాత్రం దినదిన ప్రవర్తమానమయ్యే స్వతంత్ర పిపా సాగదు. అది స్వేచ్ఛా కాముకల సమస్త ప్రజానిక ఉచ్ఛ్వాస నిశ్వాసలతో నిండి పండి అపూర్వ శోభా విభాసితమై మిమ్ము మీ నమ్మకాల మొమ్ము చేస్తుంది. నేడు అల్లూరి సీతారాములు చనిపోయిన, రేపు ఈ మట్టిలో మట్టినై, రాళ్లలో రాయినై, కొమ్మలో కొమ్మనై సమస్త ప్రజల హృదయాల్లో తిరిగి జీవిస్తాను. ఓలంతరంగాలలో ఒక సీతారామరాజుగా రూపొంది మీ గుడిలకు దుస్తులు సంతృప్తించి ఎదిరించేట్టు చేస్తాను. అమ్మా భర్తమాత, నేను విడిచిన కార్యాన్ని నా అనుంగు తమ్ములు నెరవేరుస్తారు. నిన్ను దాస్య విముక్తుని చేస్తారు. కర్పూరపు నీరాజులతో నీకు హారతలిస్తారమ్మా. అమ్మా నాదు కోరికలు నీదు తమ్ములు నెరవేర్చెదరు. అమ్మా నీకిదే నా తుది వందనం, నీకిదే నా తుది వందనం. వందే మాతరం, వందే మాతరం, వందే.